మౌ నీ స్కూల్కి పాను పో మౌ ఇప్పుడు ఊరికే కొడుతున్నాడు సారా నేను పాను పో. ఎగిత్తంతా నా కొడక పోరా స్కూల్కా పోవై ఇంత పెగ్గొద్దురే అబ్బా. ఒర్రే ఎవర్రా వీడా ఊరికే సతాయిస్తా ఉన్నాడా. యో నేను పాను పో. పోమేనియా తరుమేవన్నా రే రే నువ్వు పూర్రే అన్న పట్నం తలకాయ తింటారు రే. నువ్వు ట్రంపన్నా ఊర్లో తిరణాలు చేద్దాం అనుకుంటున్నా. ఏం చెప్తావా? నిన్నే నమ్ముకున్నాను. నువ్వు డ్యాన్స్ ప్రోగ్రామ్ మాత్రం ఖచ్చితంగా ఉండాలనా? మన తిరుపతిలోనా డ్యాన్స్ చేసేదా? భలే వేస్తారన్నా వాళ్ళ. ఒరేయ్ వాడు మొక్కం చూడరా తిరణాలు చేయరంటే డాన్స్ ప్రోగ్రామ్ అంట. బాగానే చేద్దాం కానీ బా మీరు తాగేసా రచ్చగిచ్చేసుకోకుండా కూరగాయ తినేసా జమ్మని దేవుని మొక్కండి బా రచ్చేసుకోద్దండి యో. ఏమ్మా ఏం చెప్పినారు మీ ఇంట్లో మన పెళ్లి గురించా మీ అమ్మ నాయన? చీ నీతో నాకు పెళ్ళా? వాడు మొహం చూడరా పొరపెంది నా యాల. మేమేమే ఉండమే ఏమనుకుంటున్నావు